오늘은 진짜 저 여기 낄 것 같아서 켰거든요. 티니핑들만 낄 수 있는 타워인데. 뒤에 누구지? 어머. 귀하신 분이 왔네요. 어머! 얼박샷! 얼박샷! 아이 멈춰! 아이 니마! 멈춰! 나 지금 내 걸서 헤어리도 어렵단 말이야. 기다려. 지금 어디요? 잠깐만 님 벽에 붙어봐요. 너 왜 안경? 안녕 나 대머리 그거 대머리. 안녕하세요. 니마 이렇게 빨리 만날 줄 몰랐는데? 빨리 얼박샷 타고 있잖아. 안녕하세요. 빨리 좀 뭐라 해봐. 아니 님 지금 얼굴 제대로 안 보이는데. 안녕하세요. 감사합니다. 감사합니다. 저 틱톡 김유비 타고. 아 진짜 아니 무서워. 렉 때문에 무서워요. 틱톡 김유비 타고 있어. 아니 니마 잠시만. 아 죄송. 아니 밖에 사람들이 너무 아이 누가 트롤하고 왔어. 아이 빨간 블럭 트롤. 아니 좀 조용히 해라. 네. 얘 왜 이래? 죽을 뻔했어 나. 오케이. 지금 니마 이거 배속 돌려봐라. 너 아니 돌리는 거 말. 돌리지 마. 이렇게 꼼들. 쌈뽕. 아니 쌈뽕해 진짜? 아니 난 렉 걸려. 여러분 잠깐만요. 여러분 가쁜 TMI가 있겠습니다. 우리 불닭핑 씨가 저희 맛집 단골 불닭핑 씨가 갑자기 아저씨 컨셉을 하고 싶다네요. 아저씨. 네? 아니 아저씨가 왜 이럽니까? 나 왜 불렀냐? 아저씨 술 사주세요. 삐. 아저씨 요구르트 사주세요. 내가 먹을 돈도 없는데. 님 혹시 요구르트 10잔 드시고 취하셨나요? 네. 아이 네 뭐냐? 아니 이거 뭐임? 불량이슈?